উষ্টাইয়া মারো রে। সোনা বন্ধু রে, তুমি উষ্টাইয়া মারো রে। তোমারে তো আমি ইলাখান বাদ ভাবছিলাম না রে বা। আমি কিতা করলাম বা? তুমি আমারে তোমার ফুয়ার লাখান বেটা, আমারে তুমি ইলাখান ঠগাইলা কিলা? এই বেটা, আমি তোরে কিতা ঠগাইলাম? হ্যাঁ, ঠগাইছো না নি? সেদিন যে টমেটো দিলায় আমারে, কইলা কত ভালা টমেটো, কত সুন্দরে খাইমু। বিশ্বাস করবা নি রে বাবা, টমেটো একবারে কাঁচা আর একবারে ফাইনসা, নিজে অনা টমেটো। ওরে বাপ রে বাপ, আমি কিতা টমেটোর ভিতরে হামাই গেছি নি? তো টমেটোর ভিতরে হামাইছো না, তো কইলা কেনে এত ভালা টমেটো, এত মজার টমেটো কইলা কেনে? আমি যদি তোমারে মজার টমেটো না কই, তে তুমি কিতা আমার চিনবায় নি? ওটা লাগিলে ঠকাঠকির ব্যবসা করতায় নি? বয়স তো কম অইছে না, অখনো সময় আছে, ওটা ছাড়ো। এই বেটা, কম মাত। আস্তা গাঁওর মানষে আমার গেছে তরকারি নেয়। একবার তাকে ওইয়া কইলো না আমার তরকারি বাদ। আসল কথা অইছে জানো নি কিতা বেটা? তোর ঘরো যে রান্ধে, ওগুর আতো বাদ। ও দেখো, কোন বেটা গেছে গি আমার বউরে দোষাত। ও বা, তুমি জানো নি, আমার বউ আস্তা গাঁওর মাঝে রান্দার মাঝে সেরা। আমার আম্মা আমার বউ রান্দা দেখিও আমার ঘরো আনছিলা। বাপ রে, এমন এখান ছাড়ছে। ও বেটা হুন, আমার যে টমেটো, ডেগো ছাড়ার লগে অটো ডেঙ্গো অই যিবা। বুঝছত নি কিতা কইছি? বুঝছি রে বাবা, আর ডায়লগ না। ও আমি তওবা করলাম, আর জীবনে তোমার গেছ থাকি কুনু আনাজপাতি কিচ্ছু কিনতাম না। তুমি এজন্য আমার গেছে না নিলে বড় টেকা দামি। আস্তা গ্রামর মানুষ আমার টমেটো নেওয়া লাগি, তরকারি নেওয়া লাগি পাগল, বুঝছো নি? ওই যে, বুঝছি, বুঝছি। ও একটু আগে 20 কেজি আমি উড়ি বেশি আইছি। আচ্ছা, বুঝছি। আচ্ছা, খাড়াও স্যার। তুমি তো এদিন তো টমেটো নিছলায়, বাকি না নগদ দিছলায়? কেনে কইতাম? বাকি না নগদ? টেকা দিছলায় নি? না, দিছি না বাকি। তে আমার টেকা দাও। কিওর টেকা দিতাম? আমার টমেটো মজা অইছে নি? হ্যাঁ? টমেটো মজা এক ফুটা অইছে না, কুনু টেকা নাই। ও, হুনো, টমেটো কুনু টেকা টুকা দিতাম না। আমার টেকা দিয়া যাও না, আমার টেকা দাও। ও, হুনো বা। ও, হুনছো নি? হায় রে, এর লাগি তুমরা টেঙ্গা অইতো কিলা? মানষর পয়সা দিলে তুমরা টেঙ্গা অয় না। সোনা বন্ধু রে।